सभाध्यक्ष कामारेड्डी जिला भारतीय जनता पार्टी मत सारथि सोदरी माजी शासन सभ्यु अरुणकर गारु उम्मडी निजामाबाद जिला प्रजापरिषत् चेयरमैन माजी चेयरमैन गारु गौरवनीय वेंकट रमणारेड्डी गारु दादा पार्टी कार्यक्रम में पाल्गोनुकुंटुन्नटुवंटि भारतीय जनता पार्टी राष्ट्र कार्यवर्ग सभ्यु पेद्दलु पैल कृष्णारेड्डी गारु नीलम चिन्नराजु गारु मरी रामरेड्डी गारु इतरुडु सीनियर नायकुलु वेणुगोपाल गारु जिला प्रधान कार्यदर्शुलु सोदरुलु श्रीनिवास गारु बापुरेड्डी गारु पार्लमेंट कन्वीनर कसर्ल श्रीनिवास गारु महिला मोर्चा अध्यक्षुरालु संजय गारु ओबीसी मोर्चा अध्यक्षुडु मित्रुडु मुरळी गारु विविध मंडलाल नुंचि इक्कडिकि वच्चेसिनटुवंटि मंडल पार्टी अध्यक्षुलु मंडल पार्टी जनरल सेक्रेटरी भारतीय जनता पार्टी जिला कार्यवर्ग वेद मुंट प्रिंट इलेक्ट्रॉनिक मीडिया मित्रों पीबीएचके राष्ट्र प्रभुत्म प्रतिष्ठात्मक प्रकट पीबीएचके इंडम पार्टी निर्वहित कार्यक्रम में पापचुक प्रति पेर पेर नमस्कार चंद्रशेखर रात चाल बार विंटे एंत गोपे अंत गोपड़ता है यह मध्य टीआरएस पार्टी वाले सोशल मीडिया केसीआर पात बैठन क्रोत बैठेस्टन साल असल कल्याण लक्ष्मी अने आलोचन एटिंदनत सार चुना पंद्रह एन भाई रागपुर ऊर को वे आगमाग ऊर को सार सार रेप ना बिड पेलिंदीपोक कापड़ सारे काल मोक्की दंड एमवा एन के अड़ते सैकिल अड़े आ सैकिल पड़े ना दर पैसा लेटी ना बिड संबंध एमएलए साहब एटना सहाय अड़ता अ पिगा बेदरी सार सैकिल पैसा एन अंटे अट्ला सैकिल एमएलए गार पंपी मध्य टीआरएस सोशल मीडिया रोज क्रोत कथ प्रचार सोशल मीडिया द्वारा प्रजल मनस मार्चे क्रोत कार्यक्रम मोदी पेड़ आ रोजुआ अड़ी आर्तकुन पंद अब सैकिल अड़ते अल्लू कोसम सारी वाल कल्याण लक्ष्मी शादी मुबारक प्रवेश सारी सोशल मीडिया मन सारी याद चाहिए अदे सोशल मीडिया द्वारा मन गुर्तनी इंदा ना कंटे मुझे माला मित्र गुर्तंगण वर्वादी अने समस्या गुरी केसीआर गारु सब पदे पदे कांग्रेस कांग्रेस अट पद इट पद अड़ी और डबा लेकर इंदिरा इन कटिचिं रूम कटिस्ते आ रूम लड़की बिड को पेस्ते बिड अल्लू याड़े अत्बाब याड़े अंकने नूड़ना पार्टी गेलिंद इन प्रति पेद कुटा की अतको बेड्रूम अल्लून को बेड्रूम इतना केसीआर सार रेल पदना नम्मी मोदी सारी रेल पद्धी रो सारी चंद्रशेखर राव गारी प्रजा पटे कटे ఎన్న చిన్నలే కామారెడ్డి డబుల్ బెడ్రూమ్ లో ఎంత మంది అత్తలు డబుల్ బెడ్రూమ్ ఉంటారు ఎంత మంది అల్లుళ్ళు వచ్చారు డబుల్ బెడ్రూమ్ లో ఒక డబుల్ బెడ్రూమ్ అల్లుళ్ళకి వచ్చింది అనేది ఒక్కసారి కామారెడ్డి ఈ మున్సిపల్ ఆఫీస్ ముందుకు వచ్చి చంద్రశేఖర్ రావు గారు చెప్తే బాగుంటుంది కామారెడ్డికి సార్ వచ్చిండు అప్పుడు కలెక్టర్ ఉండే కాలమొక్కిండు శాస్త్రంగా సార్కి పెద్ద పెద్ద బంగ్లాలు కడతారు అదేంటంటే కలెక్టర్ కార్యాలయం కట్టొద్దా అంటాడు ఎస్పీ కార్యాలయం కట్టొద్దా అంటాడు కడక మనమే అభ్యంతరం చెప్తలేము కానీ పేదోడు గరీబోడు आखिर की मैं वनकाल कड़ी की फ्लैक्सी षीटी गौरव पड़ती गुड़सल गरीब की डबल बेड्रूम इच्छा केसीआर सारे बीआरएस पार्टी सोशल मीडिया अड़गा अवसर उसे मन धर्ना कार्यक्रम चंद्रशेखर राव मैसीपोना सारे गुर्त लेदे सारे अभी गुर्त का एलक्षन ओटल कोसम पथका गुर्तकोस्ट चंद्रशेखर राव गारे सारे की నిన్న హరీష్ రావు గారికి అయ్యాను మైనారిటీ మీటింగ్ కొద్ది హరీష్ రావుకి యాదికి వచ్చింది అల్లుడు కలగన్నాడు మామ ఆచరణలో పెట్టింది ఇయాల ఏమని క్రిస్టియన్ మైనారిటీలు కూడా లక్ష రూపాయలు మైనారిటీ బంధిస్తా అని చెప్పి కొత్త పథకాన్ని అనౌన్స్ చేసిండు మొన్న ముస్లిం మైనారిటీలకు అనౌన్స్ చేసిండు ఇయాల క్రిస్టియన్ మైనారిటీలకు అనౌన్స్ చేసిండు హుజూరాబాద్ ఎలక్షన్ అప్పుడు దళిత సోదరులకి దళిత బంధు ఇచ్చిండు ఎంతమందికి వచ్చిందన్న కామారెడ్డిలో దళిత బంధు ఎంతమందికి వచ్చింది కామారెడ్డి అసెంబ్లీ నియోజకవర్గంలో అరుణకర గారు గాని రమణారెడ్డి గారు గాని కలెక్టర్ గారికి ఒకటి సమాచార హక్కు చట్టం కింద ఒక దరఖాస్తు పెట్టాలి సార్ కామారెడ్డి నియోజకవర్గంలో ఎంత మందికి మనం దళిత బంధించామనే చెప్పాలి ఇది ఒక్క రేపటి నుంచి సోషల్ మీడియా నేసుకొని ఈ మీడియా నేసుకొని రేపటి నుంచి ఊర్ల పట్టు వస్తారు వాళ్ళు మళ్ళీ వచ్చినప్పుడు మనం ఒకటే చెప్పాలి
ఫస్ట్ మనం కూడా పోయి అంబేద్కర్ గొప్ప కాడ నిల్చొని ఈ ఊర్లో దళిత బంధు ఎంత మందికి వచ్చింది అనేది మనం ప్రశ్నించడం స్టార్ట్ చేయాలి. ఒక ఎన్నికలకు దళిత బంధు వస్తుంది, ఇంకో ఎన్నికకి ఇప్పుడు కొత్త కథ పెట్టారు. ఎవరైతే కుల వృత్తుల మీద ఆధారపడి ఉన్నారో, ఎవరైతే కుల వృత్తులు చేసుకుంటున్నారో, అట్లాంటి బీసీ సామాజిక వర్గంలో ఉన్నటువంటి వాళ్ళందరికీ 1,00,000 రూపాయలు ఇస్తామని చెప్పారు. దరఖాస్తులు తీసుకుని ఒకటని ఇచ్చిరా, నాకు తెలిసి మా జిల్లాలో తీయలే, మరి మీ జిల్లాలో ఏమైనా ఇచ్చిరా, తెలియదు. ఒకవేళ ఇచ్చినా నియోజకవర్గానికి 300 మందికి ఇస్తామని చెప్పారు. ఎవరా 300 మంది? బీఆర్ఎస్ పార్టీకి అండువా వేసుకుని తిరిగేటోళ్ళు తప్ప ఒరిజినల్ గా కుల వృత్తుల మీద ఆధారపడ్డోళ్ళకి ఎవరికి కూడా 1,00,000 రూపాయలు రావు. అంటే ఎన్నికలు రాగానే కొత్త పథకం వస్తుంది, ఎన్నికలు రాగానే ఒక నయా వంచనకి కేసీఆర్ గారు తెరలేస్తారు. తీపి మాటలు చెప్తూ, తీయటి మాటలు చెప్తూ మనుషుల్ని మోసం చేస్తామంటారు చంద్రశేఖర్ రావు గారు. నిజంగా తెలంగాణ ప్రభుత్వంలో పేదోడికి డబుల్ బెడ్రూమ్ కట్టించేటువంటి పైసలు ఉన్నాయా లేవా, బడ్జెట్ ఉన్నదా లేదా ఒకసారి మనందరం కూడా చెప్పాలి. ఎందుకంటే మీరే నాయకులు, రేపు ఊర్లకు ఉన్నప్పుడు ఏ ఊరికి ఆ ఊరికి మీరే గత నాయకులు. ఎన్నికల ప్రచారం నిర్వహించాల్సింది మీరే. రమణారెడ్డి గారు గెలవాలన్నా, అరుణతార గారు గెలవాలన్నా, రఘునందన్ రావు గెలవాలన్నా రేపు మళ్ళా చేయాల్సింది ఏంటంటే బూత్ స్థాయిలో ఉన్నటువంటి బూత్ అధ్యక్షులే చేయాలి. ఎందుకు డబుల్ బెడ్రూములు రాలేదు? ఎందుకు ఆ రోజు ఇందిరమ్మ ఇళ్లను విమర్శించిన తర్వాత నరేంద్ర మోడీ గారు కలగన్నారు? ఏమని, ఈ దేశంలో 2022 వరకు ఇల్లు లేనటువంటి ప్రతి పేదోడికి ఒక గూడు, ఒక నీడ ఇవ్వాలనేటువంటి ఒక ఆలోచనని నరేంద్ర మోడీ గారు ప్రభుత్వం చేసి 2014లో నరేంద్ర మోడీ గారు మొదటిసారి ప్రధానమంత్రి అయిన తర్వాత దేశవ్యాప్తంగా ఎక్కడ ఇల్లు కట్టుకోవాలనుకున్నా గానీ ఇల్లు కట్టుకునేటువంటి వ్యక్తులకి మున్సిపాలిటీ పరిధి అయితే ఒక రకంగా, గ్రామ పంచాయతీ పరిధి అయితే ఒక రకంగా, 150,000 దగ్గర నుంచి మొదలుకుంటే 2,00,000 రూపాయల వరకు ఆర్థిక సహాయం చేయడంతో పాటు అందులో టాయిలెట్ నిర్మాణం, ఒక గ్యాస్ పొయ్యి, ఒక నల్లా ఉండేలాగా, ఒక మంచి గృహం అంటే ఒక గౌరవప్రదమైనటువంటి ఇల్లు ఇవ్వాలనేటువంటి కలతోటి నరేంద్ర మోడీ గారు పథకాన్ని ప్రారంభిస్తే ఎన్డీఏ వనాయంలో ఇప్పుడున్నటువంటి మున్సిపల్ శాఖ మంత్రి ఇలా పుట్టినరోజు చేసుకుంటున్నటువంటి ఇదే కేటీఆర్ ఢిల్లీకి పోయి అప్పుడు గ్రామీణాభివృద్ధి శాఖ మంత్రి ఉన్నటువంటి వెంకయ్య నాయుడు గారిని కలిసి ఒక దరఖాస్తు ఇచ్చారు. అయ్యా దయగల వెంకయ్య నాయుడు గారు, ఒక మాట ఇరవై ఇందిరమ్మ ఇల్లు అని చిన్న డబ్బాలు ఉన్నాయి, మళ్ళీ మీరు బీజేపీ కట్టించారని 2 బెడ్రూమ్లతో ఇంకో ఇల్లు కట్టించి 2,00,000 ఇస్తే అదొక డిజైన్ అవుతుంది, మా నాయన 2 BHK భవిష్యత్తులో ఎప్పుడైనా కట్టిస్తే అది ఇంకో డిజైన్ అవుతుంది. ఈ 3 రకాల ఇండ్లుంటే ఊర్లో ప్రజల మధ్యలో తేడా వస్తుంది, మంచిగా ఉండదు కాబట్టి సార్ మీరు ఇచ్చారు 2,00,000 మాకు ఇయ్యండి, మేమన్నీ మంచిగా ఇల్లు కట్టిద్దామని చెప్పి బతిలాడి బావాలి ఆ రోజు ఉన్నటువంటి కేంద్ర గ్రామీణాభివృద్ధి మంత్రి వెంకయ్య నాయుడు గారిని ఒప్పించుకొని ఫైల్ సంతకం పెట్టించుకొని వచ్చాడు. లేకపోతే ఈ రోజు తెలంగాణలో కూడా దగ్గర దగ్గర 25 నుంచి 50 లక్షల ఇళ్ళని నేరుగా ప్రధానమంత్రి ఆవాస్ యోజన కింద కట్టడానికి భారత ప్రభుత్వం డబ్బులిచ్చింది. ఆ రకంగా భారత ప్రభుత్వం మిగతా అన్ని రాష్ట్రాల లోపల కూడా ఇల్లు కట్టించింది. ఆఖరికి రోజు పదివేల మమ్మల్ని తింటే దీన్ని కూడా పశ్చిమ బెంగాల్లో 25 లక్షల ఇల్లు కట్టి గరీబ్ వాళ్ళకి ప్రధానమంత్రి ఆవాస్ యోజన కింద పంపింది. ఎందుకంటే రాష్ట్రం లోటు బడ్జెట్ తోటి ఉన్న రాష్ట్రం, కొత్తగా అయింది రాష్ట్రం, అక్కడ ఉన్నటువంటి ముఖ్యమంత్రికి ఏం తెలియదు అనుకుంటే ఆ జగన్మోహన్ రెడ్డి గారు కూడా దాదాపు 25 లక్షల ఇల్లు కట్టి ఆంధ్రప్రదేశ్ లో పంచారు. మరి అన్ని తెలిసిన ఆయన, 85 ఎమ్మెల్యే అయిన ఆయన, 40 ఏళ్ళకు రాజకీయాలు ఉన్నాయన, ప్రధానమంత్రి లెక్క నేను కూడా కేంద్ర క్యాబినెట్ మంత్రి చేసిన అని చెప్పిన ఆయన, నాకంటే ఎక్కువరికి తెలంగాణ గురించి ఎవరికి సోయి లేదు అని చెప్పుకునే చంద్రశేఖర్ రావు గారు, ఎందుకు తెలంగాణలో ప్రతి ఊరికి ఒక 50 ఇళ్లు కట్టించలేకపోయింది అనేది ఇలా మనం అందరం కూడా ఆలోచించాలి, చెప్పాలి అందరికి. ఇంకా కొత్త స్కీమ్ తెచ్చింది గృహలక్ష్మి, ఏదో స్కీమ్ తెచ్చింది. పోయిన అసెంబ్లీలో మీ కౌన్సిలర్ రవి అడిగండి, ఇప్పుడు ప్రజలను ప్రశ్నించే కొద్ది కాబట్టి మాట్లాడాలని హరీష్ రావు అని ఆర్థిక మంత్రి ముచ్చట చెప్పిండు. ఏమని, గరీబ్ వాళ్ళకి డబుల్ బెడ్రూమ్ స్కీమ్ ఆపేస్తున్నాం, ఎవరి జాగ్రత్త వాళ్ళే ఇల్లు కట్టుకుంటే ప్రభుత్వం 3,00,000 రూపాయలు ఇస్తుంది, గృహలక్ష్మి స్కీమ్ అని కొత్త స్కీమ్ తెస్తామని అసెంబ్లీలో అనౌన్స్ చేస్తే రఘునందన్ రావుకి ఇచ్చిన ట్యాగ్ లైన్ ప్రశ్నించే కొద్ది కాబట్టి అదే నిండు శాసనసభలో అడిగిన నేను ముఖ్యమంత్రి గారిని, సార్ నువ్వు 3 లక్షలు లేదా మీరు 2014లో ఎన్నికలకు వచ్చినప్పుడు 5 లక్షలతోటి డబుల్ బెడ్రూమ్ కట్టిస్తామని 2014లో చెప్పారు. అప్పుడు సిమెంట్ ధర 230 రూపాయలు, ఇలా 2023కి వచ్చినాం ఇలా సిమెంట్ ధర ఎంత కౌన్సిలర్ సార్, 350 రూపాయలకు వచ్చింది, 400 వచ్చింది, 230 రూపాయలు సిమెంట్ ఉన్నప్పుడు డబుల్ బెడ్రూమ్ కి 5 లక్షలు ఇస్తామని చెప్పినాం సార్, ఇలా 400 సిమెంట్ ధర అయినప్పుడు 5 లక్షల రూపాయల్ని 3 లక్షల రూపాయలకి తగ్గిస్తున్నామని ఆర్థిక మంత్రి అసెంబ్లీలో ప్రకటిస్తే
నేను ఒకటే మాట్లాడిన ముఖ్యమంత్రి గారిని, అయ్యా ముఖ్యమంత్రి గారు స్టీల్ ధర పెరిగింది, సిమెంట్ ధర పెరిగింది, ఇసుక ధర పెరిగింది, మరి సుతారి మేస్త్రీల ధరలు కూడా పెరిగినాయి కాబట్టి ఈ 3 లక్షలు కాదు 5 లక్షలు కాదు సార్, నిజంగా 2 బెడ్రూమ్ల ఇల్లు పేదోడు తన సొంత జాగాలో కట్టుకోవాలంటే రాష్ట్ర ప్రభుత్వం 7.5 లక్షల రూపాయలు వెంటనే విడుదల చేసి దానికి బడ్జెట్ ఇవ్వాలని చెప్పి నిన్ను శాసనసభలో అడిగినను ముఖ్యమంత్రి గారి దృష్టికి తీసుకుపోయే ప్రయత్నం చేసినాడు.